자, 안녕하세요. 21번 같은 경우는 제가 20번에서 24번 설명할 때 또는 19번에서 24번 설명할 때 같이 가야 되는데 이거는 내용보다는 이거는 이제 형식적인 찍는 방법도 말씀을 드리겠지만 여기에 관련된 내용에 대한 내공을 좀 말씀을 드려야 되지 않겠나 싶어서 따로 이렇게 강의를 드린다고 했어요. 이거 뭔 말인지 모를 거예요. 그죠? 모르는 게 아니고 읽었을 때 영어를 잘한다고 풀 수 있는 문제가 아니고요. 내용을 알아야 되는데 사실 내용을 몰라도 찍는 방법도 말씀을 좀 드리고 우선 그게 더 재밌죠. 그죠? 한번 볼게요. 일단 이런 문장을 보실 때 요게 빈칸으로 보통 나오는데 이게 빈칸으로 안 나오고 이렇게 말이 나오면 사실 고마운 거예요. 왜냐하면 이 말에 대해서 이 말 다시 나올 수 있습니다. 그러면 여기서 words라는 표현을 한번 볼게요. 요거. 그죠? words라는 표현이 여기서는 쭉 같은 말이 뭐가 나오는가 하면 language가 words하고 가장 가깝겠죠. 그러면 여기서 선지 답이 words가 요렇게 나오고, 그죠? language가 이렇게 나오고, 요렇게 나온단 말이에요. 그죠? 그럼 답이, 자, 다시 한번 제가 찍는 거 먼저 말씀드린다 그랬죠. 그죠? 찍는 방법에 관련돼서는 제가 지금 찍기 특화 유튜브가 아니고요. 문장의 패턴에 따라서 이런 방식 풀면 다 풀리게 되니까 4년 동안 제가 이제 수능 문장의 응성함을 고발하고 있는 유튜버고요. 그 다음에 이 문장에 대해서 접근 못하도록 되어 있는 그 평가원의 해석을 고발하고 동시에 청소년들에게 이런 이야기들을 제대로 좀 전달하는 유튜브라고 생각하시면 돼요. 그리고 지금 여기서 계속 뭔 말인지 모르겠지만 반복되어지는 단어가 있죠. 이렇게. 그렇죠. 그죠? 또 뭐가 있나요? 뭐 요렇게. 그죠? 세 번이나 반복됐네요. 그러면 그런 얘기가 어디 있죠? 여기 있죠. 그러면 답을 그러니까 가장 그러니까 이렇게 빈칸이 아니고 이렇게 밑줄 친 이 구문의 의미를 얘기할 때는 밑줄 구문의 이야기가 반복됩니다. 다른 걸로 반복될 수도 있고 같은 걸로 반복될 수 있고, 그죠? 그 다음에 이제 같은 말의 패턴을 갖게 되면 가장 많이 되는 게 요거죠. 그래서 지금 네가 말한 대로 이래 찍으면 이게 답이 되면 돼요, 안 돼요? 안 되죠, 그죠? 21번의 답이 한번 볼까요? 21번의 답이 맞잖아, 이거. 그죠? 자, 찍는 법을 먼저 말씀드렸습니다. 자, 이 이야기는 다음에 또 나오고 하니까 꼭 알아두세요. 자, 어떤 사건이 발생했습니다. 그 사건이 발생된 거를 이벤트라고 합니다. 사건은 발생되었죠? 팩트라고 합니다. 그리고 이건 객관적 사실이죠? 맞죠? 자, 그러니까 가령 예를 들어서 6.25가 발생했다고 합시다. 1950년도에 6.25가 발생됐습니다. 이거는 팩트죠? 이벤트죠? 사실 맞잖아요. 객관적 사실이죠? 자, 그럼 이벤트가 발생되었고 이걸 갖다가 이제 한국 입장에서는 뭐라고 그래요? 남침이다. 그렇죠? 북한에서는 그거는 이제 뭐 한국이 북침했다. 뭐 이럴 수 있죠. 북한에서는. 그리고 이제 뭐 여러 가지 이야기가 나올 수 있죠. 중국에서 이제 6.25를 볼 때는 야드는 항미 원조다. 뭐 이렇게 얘기하죠. 일본에서 6.25를 볼 때는 뭐예요? 와, 이때까지 그 이제 패전에서 완전 이제 그 경제가 초토화됐고 이제 미국의 어떤 그 어떻게 보면 식민 정책에 의해서 그 이제 일본이 완전 패망한 가운데 웃잡고 했는데 한국의 전쟁은 일본을 살리는 하나의 계기가 됐죠. 그러니까 뭔 말인지 이해가 가시죠, 그죠? 자, 한국에 이제 6.25에 관련돼서 지금 어떤 이벤트가 일어났는데 한국 얘기, 북한 얘기, 일본 얘기, 중국 얘기가 다 다르죠. 이걸 뭐라고 얘기하는가 하면 스토리, 내레이티브 또는 어카운트라고 말을 합니다. 어카운트. 특히 어카운트는 6.25에 관련된 학술적 조명 정도가 되면 이렇게 되고요. 요거는 이제 스토리와 어카운트의 어떤 중간 단계고요. 스토리 같은 경우는 6.25 때 우리 할아버지가 우리 뭐 삼촌이 뭐 이제 참전하셔서 뭐 어떻게 하셔서 부상을 입었다, 뭐 전사하셨다, 또는 지금도 6.25가 되면 뭐 이런 여러 가지 어떤 가슴 뭉클한 이야기들이 있죠. 그런 걸 영어로 이제 스토리라고 합니다. 있습니까? 뭔 말인지 알겠습니까? 자, 그러면 가령 예를 들어서 뭐 요번에 국방부에서
이거 포스트가 이제 초등학생들한테 중국에서 6.25를 갖다가, 이제 보는 입장에 항미원조를 갖다가 우리 초등학생한테 가르친다. 이러면 안 되죠. 이게 무슨 말이야? 아니, 그건 지금 네가 말한 대로 어떤 사건이 일어났고 그 사건에 대해서 관점이 다 다르는 그 주관적, 그러니까 수능에서 말하는 주관적, 객관적 어떤 인간의 어떤 행태에 관련돼서 이건 학술적으로 되게 타당하지 않느냐? 학술적으로 타당하죠. 근데, 아니, 여러분 한번 생각해 봐요. 유태인하고 나치하고, 그러니까 나치하고, 유태인들은, 하나는 영어로 쓰고 하나는 주의쓰니까, 그러니까 빨간 걸로 할게요. 그러니까 우리 유태인들하고, 그 다음에 이제 나치 애들하고 홀로코스트를 갖다가, 유태인 입장에서 홀로코스트 아시죠? 그죠? 이걸 갖다 나치 입장에서 유태인들 초등학생들한테 가르치면 돼요? 안 되잖아요. 이건, 이 큰일 날 일이, 그러니까 이런 것들이 옛날 볼셰비키 혁명인데, 그렇죠? 인간의 지위와, 그렇죠? 어떤 이 아버지와 엄마의 어떤 평등이라는 걸 가지고 그 지위를 박탈해서 아바이 동무, 어바이 동무 하니까 어떻게 됐어요? 폭망했잖아요. 그럼 지금 이게, 방금 했듯이 어떤 이벤트가 있었고, 객관적 사실이 있었고, 그 객관적 사실에 관련되어서 우리는 우리 각자의 국가적인 어떤 위치와, 그렇죠. 내 사정에 따라서 어떤 그 스토리가 갈리죠. 이거를 갖다가 내 믿는 바에 관련돼서 언어를 선정해서 그 이야기를, 스토리를 만들어요. 스토리를 만들어서 세상을 봅니다. 그러면 다 주관적이지 않느냐? 할 수 있죠. 할 수 있지만 지금 우리 고등학생들 같은 경우는 방금 했듯이 이렇게 얘기가 나와도 충분히 알아먹는단 말이에요. 근데 초등학생들한테, 그러니까 유태인들, 얼라들한테 나치, 홀로코스트에 관련되어서 나치적 입장을 설명하면 안 되죠. 전쟁이 일어난 겁니다. 우리 지금 너무 국방부에서 초등학생들한테 그걸 가르치면 안 되죠. 이게 왜 이러나? 지금 제가 그 시대적 작태를 얘기하는 게 아니고요. 지금 요렇게 본다면, 이 스토리가를 잘못 적용되면 어떻다가는 것까지도 이제 뭔가 설정이 될 거예요. 그러면 여러분들이, 이제 선한지, 이제 악한지는 모르겠어. 선악도 사실은, 대부분 우리 인간들은 자기가 선하다고 생각하니까, 나의 욕망에 따라서 이거를 이용하게 되겠죠. 교묘하게 이용하게 된다면 세상을 어지럽힐 수도 있겠죠. 근데 이걸, 그렇죠. 그죠? 그래서 여러분들 배우는 사람들은 도덕적인, 뭐랄까, 이런 거 좀 배울 필요가, 좋은 사람이 되는, 그죠? 도덕 가치를 갖다가 좀, 기본적 장착이 돼야 돼요. 그러니까 지금 수능이라는 것이 했잖아요. 그죠? 이 80억 인구 중에서 탑티어의 어떤 개념을, 이 거대 담론을, 그죠? 통찰력을 이야기하는 거기 때문에 굉장히 무서운 언어예요. 이거를 우리 청소년들부터는 접근해서 세상을 있는 그대로, 환경이 나를 가스라이팅하는 그대로를 받아들이는 게 아니라, 보이는 게 다가 아니고 또 어떤 현상에 대해서 다르게 볼 수 있는 관점에 또한 내 위치에서 이 사건은 이렇게 보는 것이 또 마땅하다는 그 관점을 함께 길러야 되지 않겠나 싶어요. 자, 어떻습니까? 재밌죠? 그러면 이제 이 말이 이제 이해가 될 겁니다. 그러면 요 문장 있잖아요. 그러니까 지금 제가 요 얘기만 할게요. 요 얘기만. 다른 거 다 필요 없고. 자, 우리는 그래서 사물을 보잖아요. 그리고 이걸 갖다 내가 좀 이렇게 거대 담론을 했는데 이게 가까이는 어떻게 되는가 하면 어떤 현상이 일어나면 그 현상에 관련돼서 우리는 다 각자의 니즈에 맞게, 욕망에 맞게, 내 생각에 맞게 사건을 해석하죠. 객관적 사실을 그대로 받아들이는 존재가 아니에요. 그래서 우리는 그러면 그 사건이 일어나는 이벤트에 있어서 객관적 사실에 대해서 우리는 주관적인 언어를 붙여서 이야기를 만들어요. 근데 그래서 언어를 갖다가 선정하게 되는 거죠. 6.25 전쟁에서 남침이냐, 항미원조라고 하면 우리의 입장에서는 지금 대한민국 사람 입장에서는 그렇죠. 우리가 통일해가지고 대한민국을 더 크게 할 수 있었고 통일이 사실은 될 수 있었는데 중국이 사실 불법 이게 개입을 해가지고 밀어붙여가지고 38선이 생겨버리고 지금 대체된 상황이 됐고 이민 이상 가족이 되고
피해를 입혀놓고 우리 보고, 그러니까 물론 이게 지금 내가 유태인의 홀로코스트를 갖다가 나치적 입장에서 얘기하는데 나치 입장에서야, 나치즘 입장에서야 또 다르게 얘기할 수도 있죠. 그렇죠? 그러나 이제 내가 유태인이라면, 그죠? 아니면 내가 그 소위 말하는 이제 대한민국 사람이라면, 그렇죠? 이거 초등생들한테 학리 원조를 가르치면 안 되는 거잖아요. 그렇지 않나요? 그러니까 이 스토리라는 것이, 그러니까 국가적 차원으로 간다면 이렇게 되는 거고, 개인적 차원에서는 나는 내 자신이 우선이고 내 가족이 우선일 거 아니에요. 다른 것보다는. 그죠? 근데 그렇게 가는 거겠죠? 그래서 우리는 단어를 갖다가 선정하는데, 그 학리원조를 그러니까 그만 뭔지 알겠죠? 그래서 이제 단어를 갖다가 얘기하는 거예요. 홀로코스트를 얘기한 거예요. 그죠? 단어를 선정하는데, 쇼핑을 하는데, not because they certain idea를 갖고 있어서 그런 게 아니고, 스토리예요. 그러니까 어떤 관점에서 보는가에 대한 워딩을 하는 거죠. 뭐에 대해서? 아이디어에 대해서. 그쵸? 이 방금 일어났던 팩트에 관련된 아이디어가 들어간 게 아니에요. 단어는 그 아이디어에 대해서 조합을 해서 이야기를 만든단 말이에요. 그리고 그래서 어떤 문구를 갖다가 스테이트먼트, 어떤 구문이죠. 늘 갖다가 찾지 않죠. 팩트로 찾지 않습니다. 왜냐하면 팩트가 일어났지만 이 팩트로서 일어난 게 아니고, 왜냐하면 각자만의, 그러니까 여러분들 퍼스펙티브라는 표현이 원근법이거든요. 그러니까 멀리 있는 나무는 작게 보이고 가까이 있는 나무는 크게 보이는데, 내가 어떤 자리에 내가 위치하느냐에 따라서 사물이 달리 보이기 때문에 견해라고 하는 거예요. 그래서 퍼스펙티브가 수능에서는 굉장히 잘 나오는 표현인데, 이게 원근법으로 되어 있지만 관점, 포인트 오브 뷰라고 나오는데, 내가 서 있는 관점에서 세상이 달리 보이는 거죠. 그러면 그 세상을 나는, 우리 인간들은 원인과 결과의 스토리 방식으로, 나레이티브 방식으로, 어카운트 방식으로 세상을 읽는 어떤 그 존재예요. 그리고 그 스토리는, 원인과 결과라는 것은 사실은, 객관적 사실은 물 자체는 아니죠. 그렇다고 해서 무의미한 것도 아닙니다. 지금 이해가시죠? 그죠? 그런데 팩트를 갖다가 우리는 찾는 게 아니에요. 뭔가 무엇을 갖다가 그러니까 what we should believe니까 우리가 팩트를 보고 믿어야 되죠. 1 더하기 1은 2라는 걸 팩트니까 이제 믿어야 될 거죠. 그걸 갖다가 알아야 되죠. 그죠? 1 더하기 2는 2라는 걸 알아야 될 어떤 팩트로서의 어떤 스테이트먼트를 찾는 게 아니고, 6.25가 일어났을 때 그 전체적인 팩트를 갖다가 찾는 게 아니고, 각자의 어떤 포인트 오브 뷰를 가지고 찾는 게 맞습니다. 그러니까 이게, 저는 이제 6.25로 설명했고, 이 양반들은 뭐라고 설명했죠? 로이어. 맞잖아요. 우리 변호사들 같은 경우는, 아니 그 돈 받고 뭐합니까? 변호하죠. 그 돈 주는 사람이 그죠? 역 같은 놈이라도 돈 받았으면 뭐한다? 이 사람의 형량을 지금 뭐하고 있습니까? 낮춰주는 거죠. 그런 관점으로 본다면 변호사는 쓰레기죠. 미안합니다. 변호사. 아니, 그러니까 내 말은, 근데 저 다른 방법으로 억울한 사람을 도와주게 되면 변호사는 뭐예요? 그죠? 사회에서 꼭 필요한 어떤 뭡니까? 변호사는 최고의 어떤 사람이죠. 왜? 억울한 사람들을 갖다 도와주는 사람이니까. 그러니까 관점에 따라서 쓰레기도 됐다가 최고의 어떤 그 승인도 됐다가 하는 것들이죠. 뭐가? 스토리가. 그게 인간들의 이야기라고 보시면 돼요. 재밌죠? 이런 개념을 알고 읽으면, 근데 이제 수능은 이걸 원론적으로 얘기를 하는 거거든요. 그러니까 이제 이렇게 생뚱맞죠? 갑자기 변호사가 왜 나와? 이러니까. 예, 그렇죠. 그죠? 제가 지금 이 전체에 대해서 팩트적인 얘기를 하면 못 알아먹으니까 제가 어떻게 했죠? 스토리 형식으로 말씀을 드렸는데, 제가 하는 이야기를 여러분들의 어떤 그 각자에 서 있는 자기만의 어떤 위치에 따라서 제 이야기도 다르게 들릴 수도 있죠. 그리고 제가 수업하는 것들은 뭔가 왜 다른 강사님들처럼 따박따박 안 하니까 굉장히 중구난방하고 어지럽고, 뭐 이런 놈이 예, 그죠? 희한한 놈이 다 있네 라고 할 수도 있죠. 그죠? 근데 이제 이런 놈도 있어야 되겠습니까? 그죠? 예, 수능에 관련돼서 이제 찍는 법도 가르쳐 드리면서, 야, 이거 좀 엉성하지 않나지만, 사실은 또 한편으로는 여러분들이 수능을 좀 좋아해 줬으면 좋겠다라는 바람도 있습니다. 여기서 얻을 거 없고, 그죠? 이제 좀 도움이 되었으면 좋겠죠. 그죠? 이왕 있는 거, 그렇죠? 제대로 공부한다면, 통찰력을 얻을 수 있고, 여러분들 향후 인생을 사는 데 있어서 굉장히 도움이 되는 이 의미를 부여하는 어떤
그 소스가 되는 것이, 원천이 되는 것이 수능 문장이라고 보시면 됩니다. 자, 그래서 제가 그거에 따라서 이제 두 가지 방향으로 설명하는 유튜브라고 보시면 돼요. 그죠? 이제 수업 끝.